สังฆเจ้า อันเป๋นสรณะตี้เปิ้งของหมู่เฮาทุกคน กราบนมัสการ พระครูปริยัติยานุศาสตร์ ที่ปรึกษาเจ้าคณะอำเภอเจียงใหม่เจ้า กราบนมัสการพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีคลื่น 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหินเจ้า กราบนมัสการพระครูใบฎีกาสมัคร ญาณสีโล รองเจ้าอาวาสวัดฝายหินเจ้า เจริญปอนนะ พิสมัย แล้วก็นมัสการพระอาจารย์นวรักษ์ ปัญโญนันท์เจ้า สวัสดีโยมปี้ สวัสดีไอ้หนุ่ยนะเจ้า ครับ สวัสดีครับผม สวัสดีปี้หนานเจสีสวยนะเจ้า ครับ สวัสดีครับ นี่ทีมงานธรรมะค่ะ เจ้า ทุกคนม่วนกั๋นแล้วกั๋นเน่อ วันนี้นะ บ่ได้ขาดนะเจ้า ถ้าวันไหนก็ปะกั๋นเหียเตื้อนึ่ง เปื้อบ่หื้อเสียเวลาเนาะ แบ่งกั๋นอู้ เพราะน้องใหม่นี่ ถ้าได้อู้นักก็จะอู้นักยาวไป เจ้า 10 นิ้วอัญชลีวันทาอธิวาส ขอนอบน้อมก้มกราบแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธ พระธรรม พระสงฆ์ ตลอดเถิงพระอรหันต์ พระสาวก ผู้ปฏิบัติดีปฏิบัติชอบ และได้ดวงตาเห็นธรรมทุกตน ด้วยความเคารพอย่างสูงยิ่ง 10 นิ้วขอกราบถวายความเคารพพระมหาเถรานุเถระผู้มีคุณูปการทุกรูป อันมีหลวงพ่อพระครูสมุห์วิศวัตร วรกิจโจ หลวงพ่อเจ้าอาวาสวัดฝายหิน แล้วก็หลวงพ่อผู้อำนวยการสถานีวิทยุพุทธศาสนาและวัฒนธรรม ที่เมตตาธรรมอย่างสูง แล้วก็ครูบาอาจารย์ทุกรูป อันอาจารย์สำเนียงเอาลักษณ์โตยเน่อครับผม ครับผม กราบนมัสการครับ ครับ เจริญพรพ่ออาจารย์เจ็ดศรี ครับ นมัสการครับ เจ้า เจริญพรลุงหนุ่ยเน่อ การครับผม เจ้า ท่านผู้ฟังทางบ้านทุกท่านเน่อ ขอเจริญพร ขอกราบนอบน้อมยังคุณพระศรีไตรรัตนผ่านแผ้ว พระเกี้ยวเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาบารมีธรรม ท่านอาจารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 เจ้าอาวาสวัดฝายหิน พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอกราบนมัสการท่านอาจารย์ ท่านพระครูใบฎีกาสมัคร ญาณสีโล ด้วยความเคารพครับผม ครับผม อาจารย์ครับ สวัสดีโยมปี้พิสมัยผู้ดำเนินรายการ เจ้า สวัสดีเจ้า นมัสการเจ้า เออ สวัสดีลุงหนุ่ยเน่อ ครับผม นมัสการครับผม แล้วก็สวัสดีป้อหนานเจ็ดศรี ครับ กราบนมัสการครับ แล้วก็เจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนเน่อ หนุ่ยเบาวิทยุหน่อยเนี่ย มาแล้วเน่อ ศรัทธาญาติโยม รายการธรรมะคลายเครียด ประจ๋ำวันนี้เป๋นวันเสาร์ตี้ 27 กันยายน พุทธศักราช 2568 เดือนเกี๋ยง เดือนอ้ายเหนือ เดือน 11 ใต้ ออกมานี้ 5 ค่ำ เอา วันนี้เสาร์แฮ่เนาะ เออ วันนี้เสาร์แฮ่หอ ก็ศรัทธาญาติโยมก็เหลือเวลาแถมอาทิตย์เดียว ก็จะออกพรรษาละ เหลือเวลาแถมอาทิตย์เดียวเต้าอั้นเน่อ ศรัทธาญาติโยม ถ้าจะนับไปแล้วก็เหลือแหม 10 วันเนาะ ตี้จะได้จะออกพรรษา เหลือเวลาแหม 10 วันเต้าอั้นเน่อ ศรัทธาญาติโยมเน่อ ก็ ฟ้าฝนก็ยังมีอยู่เน่อ ฟ้าฝนก็ยังตกโปรยปรายอยู่ แต่ก็บ่นักสักเต้าใด บ่นักสักเต้าใด เอาละ อาตมาก็คงจะไว้เต้าอี้ก่อนเน่อ อาตมา อาปื๊นก็ก้อยปากั๋นเต็มตี้เนาะ ครับผม ครับ ขอนอบกราบนอบน้อมพระเถรานุเถระทุกรูปทุกต๋นองค์ครับผม ขอกราบนมัสการอาจ๋ารย์พระครูสมุห์อิศวรวรกิจโจครับผม เมตตาเวลาธรรมะไขแก๊บครับผม กราบนมัสการอาจ๋ารย์พระครูใบฎีกานะครับผม เจริญ กราบนมัสการอาจ๋ารย์นรักษ์ครับผม ครับ สวัสดีพี่พิสมัยครับ เจ้า นาเจสีครับผม ครับ สวัสดีครับ หนุ่ยครับ ธรรมะไขแก๊บทุกท่านทุกคนนะครับผม ครับ ครับ นะครับผม เมื่อไม่มีสิ่งใดไหนศักดิ์สิทธิ์ เพราะถูกฤทธิ์มนต์ดำครอบงำไว้ ไม่ยึดความถูกต้องครรลองใด แต่ยึดความถูกใจเป็นใหญ่แทน ผิดเป็นถูก ถูกเป็นผิด ลิขิตสิ้น ฟ้าเป็นดิน ดินเป็นฟ้า ชั่วช้าแสน หงส์เป็นกา หมาเป็นคน ล้นดินแดน ขัดเคืองแค้นแน่นกมลสุดทนทาน คงเหลือแต่ศาลพระภูมิซุ้มเจ้าที่ ยังเหลือดีมีไว้ให้สืบสาน ถ้าโดนซื้อโดนพรากจากพวกมาร คงต้องใช้เนปาลจัดการเอา ครับ กราบไหว้สานมัสการนะครับ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหินนะครับ แล้วก็ผู้อำนวยการสถานีคลื่น104.50 เมกะเฮิรตซ์ กราบไหว้สาท่านพระครูใบฎีกาสมัคร ญาณสีโลครับ เจริญพร พ่ออาจ๋ารย์ ครับ กราบนมัสการท่านอาจ๋ารย์ สามเณรเอารักษ์ ปัญโญนันท์ครับ สวัสดีป้อแหนน ครับ สวัสดีครับพี่พิสมัย สุริโยดร หัวหน้ารายการครับ เจ้า สวัสดีเจ้า โอ้ บทกลอน ครับ ใจ๋ ถูกใจ๋ สวัสดีครับ ไอ้หนุ่ยสว่างเมฆด้วยนะครับ ครับผม สวัสดีครับ นะครับผม ครับ แล้วก็กราบสวัสดีไปยังพี่น้องนะครับ ทางบ้านทุกคนทุกท่านเนอะนะครับ เป็นแฟนตี้ติดต๋ามรับฟังรายการธรรมะคลายเครียดช่วงวันเสาร์อาทิตย์นะครับ เวลาดีนะครับ 3 ทุ่มถึงเที่ยงคืนนะครับ ครับ ต่อไปก็ขอหื้อพี่พิสมัยได้ดำเนินรายการต่อเลยนะครับ หมู่เฮาก็ฟังไปตวย ก็ฟังรายการจราจรไปตวยเน่อ ดีบ่ดีน้ำปิงขึ้นนี่ขนของขึ้นบ่ตันนะ จะบอกหื้อ น้ำปิงขึ้นมาติ๊กๆ นะ คุณผู้ฟังอยากขอเพลงหยังเจ้าเนาะ ก็เข้ามาได้ ตอนนี้มีสองเพลงละ ตี้ปี้กรณ์ขอไว้กับอ้ายบุญส่งขอไว้ รักเขารักเธอ เหมือนเธอรักเขาเลย แล้วก็ มนต์แคน แก่นคูณ ของปี้กรณ์นี่ ครับผม บุญตกก็ร้อง ครับ ไอ้พวกงง ครับ กราบนมัสการพระสงฆ์องค์เจ้าทุกรูปทุกองค์ แล้วก็สวัสดีไปยังทีมงานธรรมะคลายเครียดท่านทุกคนนะครับผม ครับ วันนี้เอาเพลงบุษบาเสียงเทียนของวงจันทร์ไพโรจน์นะครับผม บุษบาเสียงเทียน ครับผม เจ้า เพลงนี้ก็มอบหื้อทีมงานธรรมะคลายเครียดของเฮาทุกท่านทุกคนเลยนะครับผม สวัสดี ครับผม เจ้า ขอบคุณแตนตวยนะเจ้า บุษบาเสียงเทียน ใครร้องนะ วงจันทร์ไพโรจน์ ขึ้นมาเลย เดี๋ยวจะประกาศ ลุงโลดเนาะ ลุงโลดร้องเนาะ ไม่ใช่ วงจันทร์ไพโรจน์ วงจันทร์ ครับ วงจันทร์ไพโรจน์ ไม่ใช่รุ่งโรจน์ ศิลปินแห่งชาติ ปี 57 ปี 67 เดี๋ยวสงสัยหลวงปู่ทอง ปู่ทองก็เดือดร้อนเนอะ อยู่กับเฮาบ่ได้ อยู่กับคนใหญ่ก็แหมอย่างนะ อาจ๋ารย์ธรรมะ อยู่กับหมู่เฮาก็ไปแหมอย่าง เสียงเตียน มาโทรเข้ามาได้เจ้า 053-226-058 เจ้า 053-226-058 เจ้า เอาไปลืมบอกเบอร์โทรศัพท์ไป เหมือนกับว่าเขาก็ฟังกองทัพภาค 3 อยู่ เขาเปิ้นก็บอกเบอร์โทรศัพท์ แล้วบอกว่าขอเพลง ชอบเพลงหยังก็ขอมาได้ เขาก็ เอ๊ะ จะแน่กดโทรศัพท์ เปิ้นก็บ่บอก เอ้ย เป๋นใดเนาะ เอามานึกเถิงตั๋วเก่าเดี๋ยวนี้นี่ ต้องย้ำบ่อยๆ เนาะ เพื่อผู้ฟังตี้ฟังใหม่ ก็จะบ่ฮู้โทรศัพท์เจ้า แต่ว่าคนฟังเก่าๆ เนี่ยจะฮู้ ได้สามเพลงแล้วนะ เจ้า เจ้า หวัดดีเจ้า พี่ตองเจ้า เจ้า วันนี้แบบฟรีสไตล์ก่ะค่ะ อะหยังก็ได้ก่ะ ได้เลยเจ้า อั้นก็เอาเพลงอะหยังอยู่เจ้า ว้าว ถูกใจ๋ ถูกใจ๋ ถูกใจ๋มาก คิดอะไรอยู่ค่ะท่านสมัคร พี่ตองผู้ร้องเนาะ พี่ตองผู้ร้อง ใช่ ใจ้เจ้า ฮิตห้างนครินทร์กิ่งศักดิ์ค่ะ นมัสการท่านสมัครนะเจ้า เจริญพร แต่ว่าช่วงสายกั๋นนะเนาะ ยังฮ้องอยู่นั่นน่ะ เพลงน่ะ เจ้า สวัสดีแฟนๆ ธรรมะคลายเครียดทุกๆ คนนะเจ้า สวัสดีน้องใหม่ตวยเน่อ เจ้า พี่หนานเจ็ดสีตวยนะเจ้า ครับ พี่ตองครับ เจ้า สามเณรอารักษ์ตวยนะเจ้า สวัสดี เจ้า เนี่ย แบ่ง หลายเรื่องเนี่ย เนาะ เจ้า มา เดี๋ยวขอเป๋นท่านต่อไป มาเลย 053-226-058 เจ้า เอาเข้ามาได้เลย มาเน่อ ศรัทธาญาติโยมเน่อ 053-226-058 อ่ะ มาเลย มีอยู่ก่อ ถ้าบ่มีจะเริ่มเพลงแล้วเน่อ เนี่ย เอกมาได้หน่อยเอกเนาะ ว่า เยาน้ำท่วมเสาไฟฟ้าก่ะ ฝนตกหนักนะ น้ำท่วมบ้านหน่วยกี่รอบแล้วเนี่ย ขอโทษ